창가에 작은 화분이 있었습니다. 흙 위에 초록이 올라와 있었죠. 어제는 없던 것 같았는데요. 아침 햇빛이 먼저 알아챘습니다. 나는 물컵을 들고도 잠깐 멈췄어요. 손끝이 괜히 조심스러웠습니다. 빛이 너무 세면 다칠까 싶어서요. 커튼을 조금만 열었습니다. 흙이 젖는 소리가 들렸습니다. 작은 소리였는데 오래 남았죠. 그 소리 하나가 아침을 바꾸었습니다. 나도 그렇게 조용히 살았나 싶었어요. 오늘은 화분 새싹, 아무 말 없이 자라는 것에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 새싹은 손톱만 했습니다. 그런데도 시선이 붙었죠. 나는 괜히 커튼을 조금 열었습니다. 빛이 너무 세면 다칠까 싶었어요. 화분 옆에 있던 달력도 넘기지 않았습니다. 오늘 날짜를 적어두는 습관이 있었는데요. 펜을 잡고도 잠깐 놓았습니다. 기록이 새싹을 재촉할까 봐요. 물은 아주 조금만 주었습니다. 흙이 젖는 소리만 들렸죠. 그 작은 소리 하나가 남았습니다. 나도 그렇게 조용히 살았나 싶었어요. 아침마다 먼저 창문을 봅니다. 바깥은 늘 비슷한데요. 그날은 화분이 달랐습니다. 흙 표면이 살짝 갈라져 있었죠. 나는 돋보기를 찾았습니다. 예전에는 글씨 때문에 쓰던 물건이었어요. 돋보기로 보니 잎이 2장이었습니다. 얇고 연한 결이 보였죠. 나는 손을 뻗었다가 걷었습니다. 만지면 자국이 남을 것 같았습니다. 가만히 두는 것이 더 낫다고 생각했는데요. 그래도 마음은 자꾸 가까이 갔습니다. 화분 아래 받침을 닦았습니다. 먼지 하나도 눈에 띄었어요. 그런 날이 가끔 있었습니다. 작은 것이 하루를 바꿔놓습니다. 나는 그 새싹을 보며 숨을 길게 뱉었습니다. 숨이 너무 뜨거우면 안 될 것 같았죠. 주전자 물이 끓는 소리가 났습니다. 나는 그 소리도 낮춰 듣는 듯 했어요. 손바닥으로 창문 유리를 짚었습니다. 유리에는 밤의 차가움이 남아 있었습니다. 그 차가움이 손에 옮겨왔습니다. 새싹은 그 반대쪽에서 자라고 있었죠. 나는 하루의 속도를 조금 늦췄습니다. 누가 시킨 것도 아닌데요. 새싹은 말이 없었습니다. 말이 없는 것이 오히려 든든했어요. 신문을 펼쳤다가 다시 접었습니다. 문장들이 오늘은 빠르게 흘렀습니다. 대신 화분을 어디에 둘지 가만히 생각했습니다. 햇빛 자리라는 게 집에도 따로 있었거든요. 창가에서 조금 떨어진 선반 위를 봤습니다. 오후에 볕이 드는 자리였어요. 결국 그대로 두었습니다. 움직이는 건 내 쪽이었죠. 나는 의자를 당겨 앉았습니다. 등받이에는 기대지 않았어요. 기대면 금방 일어날 것 같지 않아서요. 오늘은 조금 오래 앉아 있고 싶었습니다. 찻잔을 2손으로 감쌌습니다. 온기가 손바닥 안쪽에 고였죠. 그 온기가 사라지기 전에 한 모금 마셨습니다. 서두르지 않았는데도 금방 식었어요. 나는 다시 잔을 채웠습니다. 식탁 위에 물방울이 조금 번졌죠. 행주로 닦으면 될 일이었습니다. 그런데 잠깐 그냥 두었어요. 번진 물이 탁자 결을 따라 퍼졌습니다. 그 모양이 이상하게 마음에 들었죠. 나는 한참 그것을 바라봤습니다. 아무 일도 아닌 것을 오래 보는 날이 있습니다. 그런 날은 대개 몸이 먼저 알더군요. 서두르면 안 된다는 것을요. 새싹도 그랬습니다. 서두르는 기색이 없었죠. 나는 행주를 들어 탁자를 천천히 닦았습니다.
닦는 방향이 자꾸 화분 쪽으로 향했어요. 화분에 닿기 직전에 손을 멈췄습니다. 그 멈춤이 오늘 하루 중 가장 조용한 순간이었습니다. 그 시간이 조금 따뜻했습니다. 당신도 그런 아침이 있었나요? 점심 무렵에도 또 들여다봤습니다. 별일이 없을 줄 알았는데요. 입끝이 조금 더 벌어져 있었습니다. 내 눈이 과한 건지 모르겠어요. 나는 손목을 가볍게 풀었습니다. 물을 줄 때마다 손이 굳어 있더군요. 부엌 바닥이 차가웠습니다. 양말을 한 겹 더 신었죠. 그 작은 준비가 내 몸을 먼저 달랬습니다. 새싹은 그저 거기 있었고요. 물을 줄 때는 숨을 잠깐 멈췄습니다. 떨어지는 물방울이 너무 커 보였거든요. 나는 티스푼으로 흙을 살짝 고르게 했습니다. 깊이 넣지는 않았습니다. 손끝에 흙이 묻었습니다. 그 느낌이 오래 남았어요. 씻어내면 끝날 텐데요. 나는 잠깐 그대로 두었습니다. 손끝에 거친 감각이 나를 붙잡았습니다. 오늘 하루가 아직 여기에 있다는 듯 했죠. 새싹이 내 몸의 속도를 먼저 알았습니다. 그래서 더 자주 보게 되었어요. 예전에는 마당이 있는 집에 살던 때가 있었습니다. 그때는 흙이 발밑에 늘 있었죠. 장화를 신지 않아도 괜찮았어요. 비가 오면 흙냄새가 먼저 올라왔습니다. 지금은 베란다 바닥이 반짝입니다. 물 한 방울도 금방 보이죠. 그래서 더 조심하게 됩니다. 넘치지 않게 하려는 마음이 생깁니다. 나는 화분 밑에 신문지를 한 장 깔았습니다. 젖으면 바로 알 수 있게요. 그런데 신문지는 늘 말라 있었습니다. 말라 있다는 것이 이상하게 안심이 됐죠. 새싹은 내 불안을 모르는 것 같았습니다. 모른다는 점이 부러웠어요. 나는 커피를 한 모금 마셨습니다. 쓴맛이 혀끝에 오래 붙었죠. 그 맛이 흙냄새와 섞였습니다. 내 안에서 두 감각이 천천히 돌았습니다. 부엌 창으로 들어오는 빛이 바뀌어 있었습니다. 오전보다 각도가 낮아졌더군요. 빛이 낮아지면 방이 달라 보입니다. 같은 자리도 조금 다른 색이 되죠. 화분이 그 빛 안에 들어와 있었습니다. 잎의 결이 선명하게 드러났어요. 나는 손등을 빛 쪽으로 올려봤습니다. 잔주름이 또렷하게 보였습니다. 예전엔 그냥 지나쳤을 텐데요. 요즘은 그런 것들이 눈에 들어옵니다. 손은 내가 살아온 시간을 다 알고 있습니다. 말은 못해도 모양으로 남아있죠. 몸이 먼저 기억을 불러옵니다. 생각보다 손이 먼저 움직이더군요. 그날은 설거지도 천천히 했습니다. 접시가 부딪히는 소리도 낮췄죠. 물소리가 일정하게 흘렀습니다. 그 소리를 들으며 손이 리듬을 찾았어요. 서두를 이유가 없는 오후였습니다. 그런 오후가 요즘은 자주 옵니다. 새싹 하나가 집안의 소리를 바꾸었습니다. 나도 조용히 따라가고 있었습니다. 밤이 되면 손이 더 굳습니다. 그래도 화분 쪽으로 가게 되죠. 별것 아닌데요. 내 몸이 그쪽을 기억하고 있었습니다. 손끝에 남은 흙 냄새가 오래 가더군요. 씻고 나서도 어딘가 남아있는 것 같았습니다. 그 냄새가 싫지 않았습니다. 오히려 오늘을 실감하게 해줬죠. 당신의 손은 오늘 무엇을 기억하고 있나요? 새싹을 보다가 문득 한 장면이 겹쳤습니다. 오래된 마당 한쪽이었죠. 봄이면 아버지는 콩을 심었습니다. 손가락으로 흙을 눌러 구멍을 만들었어요. 그 손놀림은 빠르지 않았습니다. 하지만 한 번도 망설이지 않았죠.
나는 옆에서 물조리개를 들고 서 있었습니다. 물은 내가 주는 줄 알았는데요. 아버지는 늘 먼저 흙을 만졌습니다. 손바닥으로 온도를 보던 기억이 납니다. 흙이 차가우면 씨앗을 묻지 않았습니다. 때를 기다리는 것도 일이었던 거죠. 어느 날은 비닐을 덮어주었습니다. 바람이 차가웠던 날이었어요. 나는 그때 이유를 묻지 않았습니다. 묻지 않아도 될 것 같았거든요. 아버지 옆에 있으면 그런 것들이 자연스러웠습니다. 설명 없이도 알게 되는 것들이 있었죠. 새싹이 올라오면 아버지는 말없이 고개만 끄덕였습니다. 그게 축하였다는 걸 나중에 알았어요. 소리로 하지 않는 기쁨이 있다는 것도요. 그때는 몰랐지만 몸이 먼저 배웠습니다. 지금 내 집에는 마당이 없습니다. 그래도 그 장면이 흙처럼 남아 있었죠. 화분 앞에 서니 그때의 공기가 돌아왔습니다. 봄 햇살이 등 뒤에서 비추던 온도였어요. 설명할 수는 없는데요. 몸이 먼저 그곳에 서게 됩니다. 아버지는 말을 아끼는 사람이었습니다. 집안에서 큰 소리가 난 적이 드물었죠. 대신 도구들이 말을 했습니다. 삽자루가 벽에 기대어 있고요. 물통이 비어 있으면 어느새 채워졌습니다. 그것이 하루의 순서였어요. 나는 그 순서를 오래 따라 살았습니다. 회사에서도 비슷했죠. 누가 시키지 않아도 먼저 움직였습니다. 그게 편하다고 오래 믿었는데요. 가끔은 내가 어디까지 해야 하는지 몰랐습니다. 그래도 멈추지 않았습니다. 멈추는 것이 게으름처럼 느껴졌거든요. 그 생각이 몸에 깊이 들어와 있었죠. 아버지가 콩밭을 바라보던 뒷모습이 떠오르면요. 그 멈춤이 얼마나 필요한지 알 것 같았습니다. 그분은 아무것도 안 하는 것처럼 서 있었지만요. 사실은 보고 있었던 거죠. 지켜보는 것도 일이라는 걸요. 나는 그걸 너무 늦게 배웠습니다. 화분의 흙은 손바닥만 했습니다. 그 작은 흙에도 계절이 있습니다. 잎이 펴지는 방향이 있더군요. 나는 그 방향을 따라 시선을 옮겼습니다. 아버지는 늘 해가 드는 쪽을 골랐습니다. 대단한 판단은 아니었죠. 그저 오래 지켜본 사람의 습관이었습니다. 나는 이제야 그 습관을 담고 있었어요. 화분을 반뼘쯤빛 쪽으로 밀었습니다. 소리 없이 움직이는 손이었죠. 그 동작이 어디서 온 건지 알 것 같았습니다. 오래전 마당에서 온 것이었어요. 새싹은 오늘도 말이 없습니다. 그 침묵이 나를 오래 붙잡았습니다. 당신에게도 말없이 무언가를 가르쳐 준 사람이 있었나요? 저녁이 가까워지니 마음이 조금 흔들렸습니다. 이유를 딱 잡을 수는 없었죠. 새싹이 자라는 게 기쁘다기보다요. 내가 자꾸 멈추는 것이 낯설었습니다. 나는 식탁 위의 약통을 정리했습니다. 매일 하는 일이었는데요. 그날은 뚜껑을 더 천천히 닫았습니다. 딸깍 소리가 크게 들렸거든요. 약통 옆에 물컵이 있었습니다. 물이 반쯤 남아 있었죠. 나는 그 컵을 채우지 않았습니다. 반쯤 남은 것도 괜찮다고 생각했어요. 예전에는 그냥 지나치지 않았는데요. 채워야 한다는 생각이 먼저였거든요. 그날은 그 생각이 오지 않았습니다. 그것이 오히려 이상하게 느껴졌죠. 휴대전화는 조용했습니다. 알림이 없다는 게 이상하게 무거웠어요. 나는 메시지함을 열었다가 닫았습니다. 무슨 말을 적을지 떠오르지 않았죠. 연락하고 싶은 사람이 없는 건 아니었습니다. 다만 무슨 말로 시작해야 할지 몰랐어요. 안부라는 말이 가끔 무겁습니다.
별일 없다는 말도 쉽지 않을 때가 있죠. 창밖에서는 버스가 지나갔습니다. 타이어 소리가 길게 남았어요. 그 소리가 사라지면 집이 더 비어 보였습니다. 그래서 나는 화분 쪽으로 갔습니다. 새싹은 아침과 똑같아 보였습니다. 그런데 나는 다른 사람 같았어요. 아침에 이 앞에 섰을 때와는요. 공기가 달랐습니다. 나는 의자를 당겨 앉았습니다. 등받이에 몸을 기대지 않았습니다. 기대면 잠들 것 같았거든요. 아직은 잠들기 전이었고요. 퇴직하고 나서 시간은 넓어졌습니다. 넓어진 만큼 비어 있기도 했죠. 아침에 일어나면 해야 할 일이 줄었습니다. 줄어든 자리에서 소리가 커집니다. 냉장고 모터 소리도 들립니다. 벽시계 초침도 또렷해졌어요. 새싹을 보고 있으면요. 그 소리들이 잠깐 뒤로 물러납니다. 나는 방바닥을 걸레로 닦았습니다. 바닥이 깨끗해지는 게 목적은 아니었어요. 손이 움직이고 있다는 사실이 필요했죠. 움직임이 멈추면 생각이 앞서거든요. 걸레질을 하면서 화분 주변을 한 바퀴 돌았습니다. 바닥에 흙 한 톨이 떨어져 있었어요. 나는 그것을 손가락으로 집었습니다. 화분 위에 다시 올려놓았죠. 제자리로 돌아간 것 같았습니다. 그 작은 동작이 마음을 조금 정돈했어요. 마음이 흔들리는 날이 있습니다. 아무 일도 없는데 그런 날이 있죠. 그날의 흔들림이 어디서 오는지는 몰랐습니다. 그냥 그런 날이었어요. 해야 한다는 말이 없었습니다. 새싹은 그래도 자라고 있었습니다. 나는 그 앞에서 자꾸 손을 내려놓았습니다. 내 손도 잠깐은 쉬어도 될 것 같았어요. 저녁 공기가 창틈으로 조금 들어왔습니다. 서늘했지만 불쾌하지 않았죠. 그 서늘함이 흔들리던 마음을 잠깐 붙잡았습니다. 이유 없이 흔들린 날도 하루이기는 했습니다. 당신도 그런 저녁이 있었나요? 아무 이유 없이 마음이 조금 무거워지는 저녁이요. 그 다음날 아침에 분리수거를 나갔습니다. 복도 끝에서 이웃을 만났죠. 그분은 내 손을 한번 봤습니다. 흙이 조금 남아 있었거든요. 나는 괜히 웃었습니다. 설명할 말이 없었어요. 이웃은 가방에서 작은 받침을 꺼냈습니다. 화분 밑에 두는 얇은 접시였죠. 그분은 말없이 내 손에 올려주었습니다. 나는 고맙다는 말만 했습니다. 이웃은 고개만 끄덕였습니다. 그리고 그대로 돌아섰어요. 복도에 잠깐 혼자 남았습니다. 손 안에 받침이 놓여 있었죠. 얇고 가벼운 물건이었습니다. 그런데 손바닥이 따뜻하게 느껴졌어요. 누군가의 온도가 남아있는 것 같았습니다. 그 온도가 복도 끝까지 따라왔죠. 집에 들어와 받침을 씻었습니다. 물기가 남지 않게 닦았죠. 나는 화분을 살짝 들어 올렸습니다. 새싹이 흔들리지 않게요. 받침을 놓는 소리가 아주 작았습니다. 그 소리가 이상하게 선명했어요. 작은 소리가 크게 들리는 날이 있습니다. 마음이 고요할 때 그렇게 됩니다. 그날 나는 다른 일을 많이 하지 않았습니다. 받침 하나가 이미 충분했죠. 말 한마디가 길어질 때가 있습니다. 그날은 짧은 행동 하나가 남았습니다. 그 행동이 나를 조용히 지켰습니다. 받침 덕분에 물을 조금 더 편하게 줄 수 있었습니다. 넘칠까 하는 걱정이 줄었죠. 걱정이 줄면 마음도 가벼워집니다. 마음이 가벼우면 숨이 조금 길어지고요. 나는 물을 주고 난 뒤 창문을 열었습니다. 바람이 살짝 들어왔죠. 바람이 잎을 건드릴까 싶어
손바닥으로 막았습니다. 그러다 웃음이 나왔습니다. 새싹이 바람 하나로 무너지지 않을 텐데요. 내가 더 약해져 있었나 봅니다. 그 생각이 부끄럽지는 않았습니다. 그냥 그렇구나 싶었어요. 점심에는 따뜻한 물로 손을 씻었습니다. 손등이 전보다 거칠어져 있었어요. 거칠어진 손을 보면 가끔 마음이 서늘합니다. 무엇을 놓친 것 같거든요. 하지만 그날은 손이 그저 손이었습니다. 받침을 받은 손이었고요. 저녁에 다시 복도를 지나며요. 이웃집 문 앞을 슬쩍 보았습니다. 인사할 말을 찾지 않았습니다. 찾지 않아도 괜찮았죠. 문 앞에 작은 화분이 하나 있었습니다. 나는 그것을 처음 알아봤어요. 그분도 이 집에서 무언가를 키우고 있었습니다. 그 사실이 조용하게 따뜻했죠. 그분이 건넨 건 물건이었지만요. 내게는 말의 온도처럼 남았습니다. 새싹은 아무것도 받지 않았습니다. 그런데도 내 집이 조금 따뜻해졌어요. 당신 곁에도 그런 사람이 있었나요? 말보다 행동이 먼저였던 사람이요. 며칠이 지나자 잎의 색이 진해졌습니다. 나는 그 변화를 크게 말하지 않았죠. 누군가에게 전하고 싶다가도 멈췄습니다. 전하면 그 순간이 사라질 것 같았어요. 나는 오래전부터 말을 줄여왔습니다. 좋아서라기보다 편해서였죠. 말을 줄이면 오해도 줄어듭니다. 대신 내 속도도 감춰집니다. 감춰진 속도가 쌓이면요. 어느 날 갑자기 무거워질 때가 있습니다. 그걸 알면서도 습관은 쉽게 바뀌지 않았어요. 몸에 밴 것은 생각보다 깊이 들어와 있더군요. 새싹을 보며 그 생각이 스쳤습니다. 자라는 동안은 늘 조용하더군요. 소리는 나중에 붙는 것 같습니다. 꽃이 피거나 열매가 맺히면요. 그 전에는 그저 하루가 쌓입니다. 그 쌓임이 눈에 잘 안 보이죠. 나는 내 삶에서도 그런 시간을 많이 지나왔습니다. 티나지 않게 지나온 시간들이요. 누가 알아주지 않아도 괜찮다고 말해왔습니다. 그 말이 정말인지 가끔 헷갈립니다. 새싹은 알아주기를 바라지 않는 듯 했습니다. 그 태도가 나를 부끄럽게 했어요. 부끄럽다는 말이 맞는지 모르겠습니다. 그냥 오래 들여다보게 됐죠. 나는 작은 달력을 다시 펼쳤습니다. 새싹이 올라온 날에 점 하나를 찍었죠. 큰 표시가 아니라 점 하나였습니다. 그 정도면 충분하다고 느꼈습니다. 달력에는 점이 몇 개 더 있었습니다. 무슨 날인지 이제는 기억나지 않는 것들이요. 그래도 그날 찍었던 손은 기억할 겁니다. 중요하다고 생각했던 손이요. 내가 조용히 남겨온 것들도요. 어쩌면 점 하나씩이었을까요? 가끔은 전화번호를 누르다가 멈춥니다. 무슨 말을 할지 모르겠거든요. 안부는 짧게 끝나기 쉽습니다. 짧게 끝나면 허전해지죠. 그래서 나는 혼자서 다 정리해버립니다. 괜찮다고 스스로 말하면서요. 그런 습관이 오래되었습니다. 습관은 몸에 먼저 남습니다. 오후 햇살이 화분 쪽으로 기울었습니다. 입 위에 빛이 얇게 얹혔죠. 나는 그 빛이 움직이는 것을 오래 봤습니다. 구름이 지나갈 때마다 밝기가 달라졌어요. 빛도 쉬는 시간이 있는 것 같았습니다. 화냈다가 잠깐 가라앉았다가 하더군요. 새싹을 돌보는 일도 비슷했어요. 말을 많이 하지 않고요. 대신 손으로 확인했습니다. 흙이 마르면 물을 주고요. 햇빛이 새면 커튼을 조금 내렸습니다. 그것으로 충분했죠. 나는 문득 내게도
그런 돌봄이 있었는지 생각했습니다. 누가 나를 그렇게 살폈는지요. 떠오르는 얼굴이 몇 있었습니다. 하지만 이름을 입 밖에 내지 않았습니다. 입 밖에 내면 사라질 것 같았죠. 기억은 조용히 두는 편이 낫습니다. 새싹은 내 말을 필요로 하지 않았습니다. 그래서 나는 더 편해졌어요. 내가 꼭 말로만 살아온 게 아니라는 것. 그 사실이 조심스럽게 다가왔습니다. 말없이 쌓인 것들이 있었습니다. 그것들도 분명히 나였을 것입니다. 비가 오던 밤이었습니다. 창문에 작은 물방울이 붙었죠. 나는 불을 하나만 켰습니다. 방이 너무 밝으면 마음이 들뜹니다. 불빛이 화분 쪽으로 기울었습니다. 새싹의 그림자가 벽에 얇게 생겼죠. 그림자가 실물보다 크게 보였습니다. 그것이 묘하게 든든했어요. 화분 쪽으로 가니 흙이 촉촉했습니다. 비가 들어온 것도 아닌데요. 그 촉촉함이 오히려 마음을 건드렸습니다. 내 안에도 남아있던 무언가 같았죠. 나는 의자에 앉아 오래 바라봤습니다. 손을 무릎 위에 올렸어요. 그 자세로 있을 때가 많았습니다. 기다리는 자세였죠. 무엇을 기다렸는지는 모르겠습니다. 다만 오래 기다려왔습니다. 비 오는 소리가 점점 일정해졌습니다. 그 일정함이 나를 안심시키기도 했어요. 일정한 소리는 생각을 멈추게 합니다. 머릿속이 잠깐 비워지는 것 같죠. 그런데 어느 순간 가슴이 살짝 답답했습니다. 숨이 막히는 정도는 아니었어요. 그냥 오래 묵은 서랍을 열어둔 느낌이었습니다. 냄새가 나지는 않는데요. 먼지가 보일 것 같아서 눈을 깜빡였습니다. 그 순간 새싹이 더 작아 보였어요. 나는 갑자기 겁이 났습니다. 이 작은 것이 멈출까 봐요. 손끝을 흙 가까이 가져갔습니다. 온기가 있는지 확인하고 싶었죠. 흙은 서늘했지만 차갑지 않았습니다. 그 온도가 손끝에 오래 남았어요. 그리고 그 다음 생각이 더 조용히 내려왔습니다. 내 안에 무언가도 이미 멈춘 건 아닐까 하고요. 나는 그 생각을 밀어내지 않았습니다. 그냥 옆에 두었습니다. 밀어내면 더 커지더군요. 옆에 두면 그냥 거기 있었습니다. 빗소리가 조금 굵어졌습니다. 창문이 희미하게 울렸어요. 나는 무릎 위에 손을 내려다봤습니다. 송금이 빗속에서 선명했죠. 이 손이 살아온 날들이 있었습니다. 바쁘게 움직인 날도 있었고요. 가만히 놓여있던 날도 있었죠. 오늘 밤은 후자였습니다. 나는 물을 더 주지 않았습니다. 더 주는 게 친절이 아닐 수 있죠. 가끔은 과한 마음이 일을 망칩니다. 그걸 나는 여러 번 봐왔습니다. 그래서 그날은 참았습니다. 참는다는 말이 오늘은 부드럽게 들렸어요. 나는 작은 수첩을 꺼냈습니다. 그저 날짜를 적고 닫았습니다. 닫는 소리가 비 소리와 섞였습니다. 두 소리가 섞이니 경계가 흐려졌습니다. 새싹도 그랬습니다. 살아있다는 표시만 있었죠. 나는 그 표시를 믿고 싶었습니다. 내가 믿을 것이 필요했거든요. 그리고 아주 잠깐은요. 나도 다시 자랄 수 있을 것 같았습니다. 그 생각을 붙잡지는 않았습니다. 붙잡으면 달아날 것 같아서요. 그날 밤 나는 일찍 누웠습니다. 잠이 오지 않아도 괜찮았습니다. 빗소리가 이불 밖에서 계속 내렸습니다. 나는 그 소리를 들으며 눈을 감았어요. 당신도 그런 밤이 있나요? 이유 없이 마음이 조용히 무거운 밤이요. 다음 날 아침은 맑았습니다. 창문을 열자
먼 소리가 들렸죠. 어제 비가 씻고 간 공기였습니다. 조금 더 가볍게 느껴졌어요. 나는 화분을 먼저 보지 않았습니다. 물부터 끓였습니다. 찻잔을 씻고 식탁을 닦았습니다. 평소처럼 손이 움직였어요. 그 순서가 오늘은 편했습니다. 서두르지 않아도 되는 아침이었죠. 그 다음에야 화분 앞으로 갔습니다. 새싹은 그대로였습니다. 그 그대로가 나를 웃게 했습니다. 어제의 밤이 너무 큰 것 같았죠. 나는 받침에 고인 물이 없는지 확인했습니다. 없으면 없는 대로 괜찮았습니다. 커튼을 반쯤만 열었습니다. 빛이 들어오는 만큼만요. 방 안으로 들어온 햇살이 바닥에 누웠습니다. 먼지가 그 안에서 천천히 떠다녔죠. 나는 그것을 닦으려다 멈췄습니다. 오늘은 그냥 두기로 했어요. 나는 새싹에게 아무 말도 하지 않았습니다. 말이 없어도 이미 충분했죠. 내가 할 일은 많지 않았습니다. 그저 곁에 두는 것뿐이었습니다. 곁에 둔다는 것이 이렇게 조용한 일인 줄은요. 예전에는 몰랐습니다. 하루가 그렇게 흘러가면 좋겠습니다. 조용히 흘러가도 괜찮습니다. 오늘도 내 속도가 너무 빠르면요. 나는 다시 화분 앞에 서겠죠. 그때도 새싹은 말을 하지 않을 겁니다. 그래서 나는 조금 더 내려놓을 수 있을 것 같아요. 낮에는 바깥 일을 조금 다녀왔습니다. 엘리베이터 거울에 내 얼굴이 비쳤죠. 나는 그 얼굴을 오래 보지 않았습니다. 오늘은 그냥 지나가고 싶었어요. 집에 돌아오니 공기가 따뜻했습니다. 햇빛이 방 안에 남아 있었죠. 나는 신발을 가지런히 놓았습니다. 누가 볼 것도 아닌데요. 그 작은 정리가 마음을 정돈했습니다. 정돈은 늘 조용히 오는 것 같습니다. 저녁에는 라디오를 아주 작게 틀었습니다. 말이 잘 들리지 않아도 괜찮았습니다. 소리가 배경이 되면 마음이 편해지죠. 나는 그 상태를 오래 좋아했습니다. 화분은 방 한쪽에서 가만히 있었습니다. 눈에 띄지 않아도 존재는 분명했어요. 그 존재가 오늘 하루를 붙잡아 주었습니다. 말 한마디 없이요. 나는 잠들기 전 물컵을 한 번 더 채웠습니다. 오늘을 마무리하는 손동작이었습니다. 이불을 펴고 누웠습니다. 천장이 특별히 달라 보이지 않았죠. 그런데도 오늘은 조금 가벼웠습니다. 가볍다는 말을 크게 하지 않기로 했어요. 내려놓는다는 것이 포기가 아니었습니다. 그냥 오늘 몫을 오늘에 두는 것이었죠. 내일의 새싹은 내일이 알아서 자랄 겁니다. 나는 오늘 밤만 조용히 마치면 됐습니다. 당신의 밤도 비슷하면 좋겠습니다. 말없이 자라는 것들을 믿으며요. 새싹은 끝내 아무 말도 하지 않았습니다. 그런데도 며칠이 달라져 있었죠. 나도 모르는 사이에요. 손이 조심스러워지고 숨이 조금 길어졌습니다. 서두르지 않아도 된다는 것, 멈춰도 괜찮다는 것을요. 새싹이 먼저 보여주었습니다. 말 한마디 없이요. 오늘 당신의 하루에도요. 말없이 자라고 있는 것들이 있을 겁니다. 알아채지 못해도 괜찮습니다. 그것들은 내일도 거기 있을 테니까요. 내려놓는다는 건 포기가 아니었습니다. 오늘 몫을 오늘에 두는 것이었죠. 당신의 밤도 그렇게 조용히 마무리되길 바랍니다. 말없이 자라는 것들을 믿으며요. 오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.